잘 때 숨 꽉 막혀서 잘 못 자는 사람? 이거 한번 써봐. 겨울철엔 막 건조하고 그러면서 코가 더 꽉 막히는 기분 들잖아. 게다가 코골이까지 심해서 잠 못 자고 있는 그런 사람들? 이런 콧방밴드 사용해주면 훨씬 편한데? 직접 코에 붙이는 형태라 쓰기에도 간단하고, 이건 투명한 제품이라 피부랑 엄청 자연스러워서 그렇게 티가 안 나? 종류도 진짜 다양해서 원하는 타입으로 골라 사용하면 되니까 괜찮지? 콧볼 바로 위에 붙여야 효과 있으니까 주위에서 붙여주고. 이제 이걸로 시원하고 편안하게 잠들어 보자.